ด่วน พ่อภูลงมือทำมาลัย 20 ล้านกีบ หรือว่า 20 ล้านกีบ มีทั้งเงินแบงค์พันบาท และก็เงินกีบใบละแสน งานนี้จะได้เห็นการกลมเกลียวเรื่องมาลัยสองแผ่นดิน ท่านผู้ชม FC แฟนคลับ มันจะยิ่งใหญ่ขนาดใด ให้ติดตามบ่าวเจอย่างใกล้ชิด สวัสดี สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มื้อนี้ก็ขอใส่ชุดสีดำแน่ เพราะว่าปัจจุบันนี้ชาวไทยชาวลาวก็กำลังอยู่ในความโศกเศร้า ไว้อาลัยแด่ดวงวิญญาณของแม่แผ่นดินที่จากไป ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวหาก็สิได้เสื้อสีดำใหม่ ก็เลยเอามาใส่ก็แล้วกัน ท่านผู้ชมเนาะ มื้อนี้ท่านผู้ชมเป็นมื้อที่ดีที่สุดของน้องธิดาลาวอีกมื้อหนึ่ง พ่อภูศรีวิไลพร้อมกับคณะเดินทางมุ่งหน้าข้ามน้ำโขงไปเนาะ แล้วก็ไปแวะโรงงานน้ำก้อน หรือว่าโรงงานน้ำแข็งของแม่น้องไอซ์ ไปกินข้าวกินน้ำอยู่หั่น หลังจากนั้นก็มุ่งหน้าไปหาบ้านเกิด บ้านโพนย่านางเนาะ ฮู้บ่ย่านาง อันย่านางที่เฮามายีๆ สีๆ แล้วเอาไปแกงใส่กับหน่อไม้หั่นนะ อันนั้นแหละย่านาง ภาษาไทยเอิ้นว่าย่านาง บ่ ภาษาลาวเอิ้นว่าย่า ย่าก็คือว่า คำว่าย่านี่ก็คือว่ายายนั่นแหละ โพนยายนาง คันสิว่าภาษาลาวนี่ ย่าก็คือยาย เข้าใจบ่เนาะ ยาย บ้านนั้นก็ได้รับการต้อนรับอย่างอบอุ่น ผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ โอ้ย เนาะ เตรียมพาขวัญ เอาไว้บายศรีสู่ขวัญ ท่านผู้ชม FC แฟนคลับ หลังจากบายศรีสู่ขวัญ กินข้าวกินน้ำแล้ว วันนี้พ่อภูศรีวิไลก็มาลงมือเฮ็ดได้เนี่ย เฮ็ดด้วยตนเองอีกแล้ว ตั้งแต่เพิ่นเป็นบ่าวน้อย เป็นศิลปินลูกทุ่ง มีแต่แฟนๆ มีแต่ผู้เฒ่าผู้แก่มาหยิบมาลัยเอาไปคล้องคอให้เพิ่น มาบัดนี้ลูกสาวโด่งลูกสาวดัง พ่อก็เป็นผู้เฮียนเฮ็ดมาลัย เป็นบ่เป็นก็เฮียนเฮ็ดเอา เพื่อจะเอาไปคล้องคอลูกในค่ำคืนนี้ เพื่อเป็นหน้าเป็นตาของตระกูลศรีวิไล อุตส่าห์ข้ามมารับการรับงานอยู่บ้านเกิด จะบ่มีมาลัยมันก็กะไรอยู่เนาะท่านผู้ชมเนาะ มันก็คือลักษณะคือหน้าลา ยังโชคดีที่พ่อฮักแม่ฮัก พ่อฮักคือหยังเนาะ เสียชัยพรบ่ เพิ่นทุ่ม 30,000 บาท เป็นเงินกีบละ 20 ล้านกีบ 20 ล้านกีบ เพื่อเฮ็ดให้ลูกสาวธิดาลาวหน้าบ่ลา ที่กลับมารับงานอยู่บ้านเกิดเป็นครั้งแรกในงานแรกเนาะ และที่พิเศษไปกว่านั้น มาลัยตัวนี้เป็นการผสมประสานระหว่างเงินกีบและก็เงินบาท ท่านผู้ชม เงินกีบนี่จะเป็นใบแสนกีบ ท่านผู้ชม เจบ่าวลาวเห็นแล้ว จะเป็นใบแสนกีบ เงินบาทนี่จะมีใบพัน ใบ 500 ท่านผู้ชม มันจะกลมเกลียวกันเนาะ ถ้าจะตีความหมายอีกแบบหนึ่ง พ่อภูอยากจะสื่อความหมายว่า มาลาวทั้งทีจะเฮ็ดมาลัยเป็นเงินบาทมันก็บ่คือ ก็เลยเอาเงินกีบมาใส่ผสมประสานกันระหว่างเงินสองสกุล ยามใดก็เกี่ยวพาราสี ยามใดก็ตัดกันบ่ขาด มีการไปมาหาสู่กันตลอดของผู้คน ท่านผู้ชม FC แฟนคลับ แล้วล่าสุดหว่างกี้นี่ เมื่อประมาณ 21 นาที หรือว่า 21 นาที ปัจจุบันนี้คือน้องธิดาลาว ได้เดินทางมาฮอดวัดบ้านบัวคำ เมืองอาดสะพังทอง แขวงสะหวันนะเขต เป็นที่เรียบร้อยแล้ว ท่านผู้ชมเอ้ย แล้วพวกเจ้าฮู้บ่ มีเด็กน้อย FC รุ่นจิ๋ว อายุน่าจะรุ่นน้องธิดาลาวหลาย อายุราวๆ ประมาณ 5 ปี 5 ปีหา 9 ปี ป๊าดโถ เป็นสิบเป็นซาวคน น้องธิดาลาวกำลังนั่งกินข้าวอยู่ก็กินบ่ลำ กินน้ำบ่แซ่บแล้ว FC รุ่นจิ๋วมาเต็มอยู่ทางด้านหลังอยู่ น้องธิดาลาวก็ยิ้มใส่ก่อน บ่กินเทื่อแหละ ข้าวน้ำซ้ำปลานี่บ่กินเทื่อ พากันเฮ็ดมินิฮาร์ท น้องธิดาลาวก็ยิ้ม ทั้ง FC แฟนคลับก็ โอ้ย บางคนก็ดำๆ แล่ๆ ตามคนสไตล์บ้านนอกเลย เห็นแต่แข้วขาว โอ้จั๊วะ บางคนยิงแข้วขาวสิอยู่ ท่านผู้ชม อันนี้เป็นสีสันบรรยากาศหมอลำทางฝั่งลาว ถามว่ามันจะยิ่งใหญ่บ่ มันจะหรูหราคือฝั่งไทยนี่ก็ขอตอบเลยว่าจะบ่หรูหราคือฝั่งไทย เรื่องวงหมอลำ การประดับประดา การเอ้ย่องของวงหมอลำก็บ่หรูบ่หราส่ำของไทยแหละ ไทยคือเงินหลาย งบหลายเนาะ แล้วก็เวทอกเวที เรื่องอันน่ะ สถานที่ก็จัดกันแบบธรรมดา บางบ่อนก็ยังเอาผ้าบัตรไปล้อมซื่อๆ บ่มีสังกะสีดอก บ่มีนายหน้า บ่มีบริษัทรับเอาสังกะสีไปล้อมเวทีหมอลำดอก อันนี้ก็จะเป็นเจ้าของวงหมอลำ ร่วมกับนายบ้าน ร่วมกับกองหลอนบ้านเป็นผู้ควบคุม แล้วก็พากันเอาไปลง แล้วก็จะซื้อผ้าบัตร เอาหลักเสาไม้ไปฝังๆ แล้วก็เอาผ้าบัตรไปล้อมไว้ แล้วก็จงประตูเดียวเข้า แบบนั้นแหละท่านผู้ชม สมัยแต่กี้ประมาณ 20 กว่าปีหลัง เจบ่าวลาวก็เคยเข้า ซื้อตั๋ว ซื้อปี้ 20,000 กีบ แล้วก็เข้าไป ไปแลกเอาเบียร์ได้ขวดหนึ่ง สมัย 20 ปีหลัง ก็ถือว่าแพงได้ 20,000 กีบ บ่ฮู้ว่าปัจจุบันนี้ตั๋วจะเท่าใด ท่านผู้ชม FC แฟนคลับเนาะ แต่ว่าเข้าไปนี่มีโต๊ะมีตั่งให้นั่งหมดทุกคนทุกกลุ่ม มีโต๊ะมีตั่ง เหล้ายาปลาปิ้งเต็มอยู่ในหน้าเวทีบ่อั้น ของแก้มหลักก็สิมีหยังของเจ้า ในถั่วดิน แก่นตะเว็น ในหมากอึ หรือว่าในฟักทอง สามสี่อย่างนี่ละ แล้วก็ขนมขบเคี้ยว จะเป็นแบบนั้นท่านผู้ชมเนาะ เอารายละเอียดให้ทุกคนไปเบิ่งคลิปสั้นๆ จักคราวหนึ่งซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ภาพบรรยากาศสุดยอด ไปชมเลย แฟนพันธุ์จิ๋วครับ แฟนพันธุ์จิ๋วของนักกีฬาเรา แฟนพันธุ์จิ๋วครับ แฟนพันธุ์จิ๋วของนักกีฬาเรา เห็นบ่ FC แฟนคลับ น่าฮักเนาะ เป็นตาฮัก เป็นตาแพง ท่านผู้ชม FC แฟนคลับเอ้ย บ่คิดบ่ฝันว่า น้องธิดาลาวจะมีวันนี้ เอื้อยไอ เอื้อยปรารถนากะโชคดีไปนำ เบิ่งแหม โชคดีไปนำ โอ้ยเนาะ และต่อไปน่ะ จะบ่มีแต่งานนี้งานเดียว ทั่วสะหวันนะเขต ทั่วทั้งภาคใต้กับปากเซ ปากเซ น่าจะหยั่งผงสาลี ใต้สุดฮอดเหนือสุด ก็คงจะมีคิวงานแล่นเข้ามาตำใส่น้องธิดาลาว 100% แล้วล่ะ แล้วพวกเจ้าฮู้บ่ คลิปที่ลงไปหว่างกี้นี่ 20 กว่านาที มี FC แฟนคลับหลั่งไหลกันเข้ามาถล่มคอมเมนต์บักหลายๆ เลยทุกคนเอ้ย เดี๋ยวจะไปอ่านสู่ฟังกันแล้วกันเด้อ คอมเมนต์นี่บอกว่า แฟนคลับหลายแท้ลิงน้อย ว่าซั่นเด้ แฟนๆ ล้นหลามเลย ว่าซั่น ผู้นี้บอกว่าปังปังปัง ว่าซั่น ไลฟ์สดทาง YouTube ช่องศรีวิไลแฟมิลี่เด้อทุกท่าน โอ้ ปัจจุบันนี้คือไลฟ์สดอยู่แล้วเนาะ อีหล่าคนงามมาแสดงแถวลาดพร้าว ลาดปลาเค้าแหน่เด้อ อีแม่สิไปให้รางวัล ว่าซั่นเด้ ถ่ายทอดสดแหน่ FC ลิงน้อย ถ่ายทอดทาง YouTube ของพ่อครูศรีวิไลเด้อ มีการไลฟ์สดบ่ครับ น่าฮักและอบอุ่นมาก ว่าซั่นเด้ ครับ ซุปตาเจ้าหญิงธิดาน้อย สวยมากครับ เอ้า FC แฟนคลับ คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ผู้ใดอยากเบิ่งให้มันจุใจ ให้ไปเบิ่งไลฟ์สดช่องพ่อครูศรีวิไลทางช่อง YouTube เด้อ สำหรับอยู่ทางแอปฟ้ากับมื้ออื่นพู้นแหละ เราจึงสิเอามาลง ปัจจุบันนี้ไลฟ์สดเรียบร้อยแล้ว สำหรับคลิปนี้ก็ฝากไว้อ้อมอกอ้อมใจ FC แฟนคลับทั้งใกล้และไกลก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี